재채기 할 때 손으로 입을 막으면 괜찮다고요? 사실 그게 더 위험할 수 있거든요. MIT 연구팀이 고속 카메라로 재채기 순간을 촬영했는데 입자가 시속 160km에서 200km까지 분사되는 게 확인됐어요. 사회적 거리두기 기준인 2m를 훌쩍 넘어서 영조권에 따라 최대 8m까지 날아갈 수 있다는 결과가 나왔습니다. 근데 여기서 중요한 게 있습니다. 손으로 막으면 된다는 게 상식처럼 퍼져 있잖아요. 근데 실제로는 손바닥에 수백만 개의 바이러스 입자가 그대로 묻혀요. 그 손으로 문손잡이, 스마트폰, 다른 사람 손을 잡으면 오히려 전파 경로가 늘어나는 거거든요. 팔꿈치 안쪽이나 티슈를 쓰는 게 과학적으로 권장되는 이유가 바로 이겁니다. 입자는 천이나 옷감에 흡수되고 손 접촉으로 이어지지 않으니까요. 독감철에 주변 사람이 손으로 막으면 이제 팔꿈치를 살짝 권해줄 수 있겠죠?